ఎటువంటి కంటి సమస్యకైనా 100% ఆయుర్వేద పరిష్కారం సంజీవన్ నేత్రాలయ. మరో బిగ్ బ్రేకింగ్ న్యూస్ చూస్తున్నాం. ఉత్తరాఖండ్ లో వరదలు భీభత్సం సృష్టిస్తున్నాయి. ఉత్తర కాశీలో జల ప్రళయం. ధారాలి గ్రామాన్ని మెరుపు వరద ముంచేసింది. అక్కడే హర్సిల్ ఆర్మీ బేస్ క్యాంప్ లో ఉన్న 11 మంది జవాన్లు గల్లంతైనట్లుగా తెలుస్తోంది. భారీ వరదల్లో 60 మందికి పైగా గల్లంతయ్యారు. మరోపక్క బురదలో ఒక వ్యక్తి చిక్కుకున్నారు. బయటపడేందుకు తీవ్రంగా ప్రయత్నాలు అయితే చేస్తున్నారు. సోషల్ మీడియాలో కన్నీళ్లు పెట్టిస్తున్నాయి ఈ దృశ్యాలు. మనం విజువల్లో కూడా చూడొచ్చు క్లియర్ గా ఏ విధంగా అక్కడ బురదతో వరద ఏ విధంగా కమ్ముకుందో కూడా మనం చూస్తున్నాం. అక్కడ ఒక వ్యక్తి ఆ బురదలో ఇరుక్కుపోయి కూడా ప్రాణాలు కాపాడుకోవడానికి చాలా తీవ్ర ప్రయత్నాలు చేస్తున్నాడు. ఈ విజువల్ చూస్తుంటే కన్నీరు ఆగడం లేదు. ఈరోజు ఉత్తర కాశీలో మనం చూసాం ఏ విధంగా వరదలు బీభత్సం సృష్టిస్తున్నాయో. ఒక డ్రమ్ము సహాయంతో కూడా ఆయన అక్కడ వరకు వచ్చారు. ఇంకా కొంచెం ముందుకొస్తూ కూడా ఆ ప్రయత్నం అయితే కొనసాగిస్తున్నారు ఆయన ప్రాణాన్ని కాపాడుకోవడానికి. బట్ బురద ఎంత ఎత్తునుందో కూడా మనకి కనిపిస్తుంది. ఒక అడుగు వేసి ముందుకు వేయలేని పరిస్థితి అయితే అక్కడ నెలకొన్నట్లుగా మనకి క్లియర్గా ఆ విజువల్లో కనిపిస్తుంది. ఆ గ్రామం కూడా బురదలో కూరుకుపోయింది. ఆ మనుషులు కూడా బురదలో ఇరుక్కుపోయిన సిచ్యువేషన్స్, ఆ విజువల్స్ కూడా మనకి కళ్ళంట కనిపిస్తున్నాయి. కళ్ళంట నీళ్లు కూడా ఆగడం లేదు. ఎంత దారుణాతి దారుణంగా ఈరోజు ఉత్తరాఖండ్ తయారైందో కూడా మనకి కనిపిస్తుంది. ఆ బురద నీరుతో ఈరోజు ఆ బురద నీటిలో ఆ కారు కూడా ఏ విధంగా కొట్టుకుపోతుందో కూడా మనకి కనిపిస్తుంది. ఉత్తరాఖండ్ వరదల బీభత్సం సృష్టించాయని కూడా మనం చెప్పచ్చు. ఏ విధంగా కార్లు, మనుషులు ఏ విధంగా కొట్టుకుపోతున్నారో కూడా మనకి ఆ క్లౌడ్ బర్స్ట్తో కార్లన్నీ కూడా కొట్టుకుపోతున్న విజువల్స్ అయితే మనకి కళ్ళకెదురుగా కనిపిస్తున్నాయి. అక్కడ వరద ఏ విధంగా కొట్టుకొస్తుందో కూడా మనం చూస్తున్నాం. ప్రాణాలు అరచేతిలో పెట్టుకుని అక్కడ ప్రజలు ప్రాణాలను కాపాడుకునే ప్రయత్నం అయితే చేశారు. ఈలోపే ఆ వరద వాళ్ళనైతే జలసమాధి చేసింది. ఆ విజువల్స్ కూడా మనకి క్లియర్గా కనిపిస్తున్నాయి. ఈ వీడియోస్ అన్నీ కూడా ఈరోజు ఉత్తరాఖండ్లో ఏ విధంగా వరదలు బీభత్సం సృష్టించాయో అవన్నీ కూడా ఈరోజు నెట్టింట వైరల్ అవుతున్నాయి. ఆ దృశ్యాలు కూడా చూడలేని పరిస్థితిలో కనిపిస్తున్నాయి. చాలా కకావికలం అయిపోయిన పరిస్థితి కనిపిస్తుంది ఈరోజు ఉత్తరాఖండ్. ఆ విజువల్స్ చూస్తే అసలు మనసు తరుక్కుపోతుందని కూడా మనం చెప్పొచ్చు. అక్కడ ప్రాణాలను అరచేతిలో పెట్టుకున్న ఆ వ్యక్తి ఏ విధంగా ప్రయత్నాలు చేస్తున్నాడో కూడా మనం చూస్తున్నాం. ఉత్తర కాశీలోని క్లౌడ్ బరస్ట్ సృష్టించిన భీభత్స దృశ్యాలు భయాందోళన కలిగించేలా ఉన్నాయి. మెరుపు దాడిలో వచ్చిన వరదల్లో 60 మందికి పైగా కొట్టుకుపోయారు. వరదను చూసి ప్రాణభయంతో చాలా మంది పరుగులు పెట్టారు. కాపాడాలంటూ ఆర్తనాదాలు చేశారు. కానీ అప్పటికే క్షణాల్లో ముంచేసింది వరద. వారిని జలసమాధి చేసేసింది. ఇక్కడ అదే సమయంలో ధరాలి గ్రామ ప్రాంతంలో ఉన్న హర్సిల్ ఆర్మీ బేస్ క్యాంప్కు కొట్టుకుపోయినట్లుగా కూడా తెలుస్తోంది. దీంతో అందులో ఉన్న 11 మంది జవాన్లు గల్లంతైనట్లుగా మనకి బ్రేకింగ్ న్యూస్లో అయితే సమాచారం అందుతోంది. ప్రస్తుతానికి అక్కడ సహాయక చర్యలు అయితే కొనసాగుతున్నాయని కూడా అధికారులు చెప్తున్నారు. దృశ్యాలు చూస్తున్నాం, కళ్ళంట నీరు తెప్పిస్తున్నాయి. చాలా దారుణంగా హృదయ విదారకరంగా కూడా ఉత్తరాఖండ్ ఈరోజు మారిందని కూడా చెప్పుకోవచ్చు. ఓ పక్కన ప్రాణాలు అరచేతిలో పెట్టుకొని ఆ మనిషి ప్రాణాలను కాపాడుకుంటుంటే, ఇంకొక పక్క వరద వస్తున్న సమయంలో అక్కడ అందరూ కూడా పరుగులు తీసిన దృశ్యాలు కూడా మనకి ఇంతకుముందు మనం చూసాం, ఇప్పుడు కూడా చూస్తున్నాం. ఇదే నేపథ్యంలో అక్కడ కార్లు కూడా ఏ విధంగా కొట్టుకుపోతున్నాయి కూడా మనకు కనిపిస్తుంది. ఆ విజువల్ మనం చూడొచ్చు. ఒక్కసారిగా ఆ పైనుంచి కూడా వరద ఏ విధంగా బీభత్సం సృష్టించిందో కూడా మనకి కనిపిస్తుంది. వాళ్ళకి ఏవైతే అక్కడ మీకు అలర్ట్స్ ఇచ్చారో అధికారులు, ఆ అలర్ట్స్ ఇచ్చిన టైంలోనే వాళ్ళు ప్రాణాలు కాపాడుకునే సందర్భంలో ఒక్కసారిగా కూడా అక్కడ ముంచేసి వాళ్ళనైతే జలసమాధి చేసిన దృశ్యాలు హృదయ విదారకరంగా మారాయని కూడా మనం చెప్పుకోవచ్చు. ఇదిలా ఉంటే క్లౌడ్ బరస్ట్తో సంభవించిన జల ప్రళయం దేశాన్ని కలిచివేస్తోంది. ధరాలి గ్రామం వరద నీటిలో మునిగిపోయి వందలాది ఇళ్లు ధ్వంసం అయిపోయాయి. ఎటు చూసినా జల ప్రళయంలా కనిపిస్తోంది. వరదల కారణంగా 4 మృతి చెందగా ఇప్పటి వరకు 60 మందికి పైగా గల్లంతైనట్లుగా మనకి బ్రేకింగ్ న్యూస్లో సమాచారం అందుతుంది. కాగా లోతైన బురదలో చిక్కుకున్న ఓ వ్యక్తి బయటకు రావడానికి కూడా ప్రయత్నిస్తున్న వీడియో ఒకటి సోషల్ మీడియాలో మనకి వైరల్ అవుతోంది. ఆ వీడియోని మీరు సుమన్ టీవీ స్క్రీన్ మీద కూడా క్లియర్గా చూడొచ్చు. ఆ వ్యక్తి ఏ విధంగా ప్రాణాలు కాపాడుకుంటున్నాడు. ఆ బురదలో ఒక అడుగు తీసివేయగానే ఆ బురదలో మళ్ళీ కూరుకుపోతున్న పరిస్థితి, మళ్ళీ యథావిధిగా అక్కడే కూరుకుపోతున్నాడు ఆ వ్యక్తి. అక్కడ తనకి ఏ విధంగా కూడా సపోర్ట్ లేదు బయటకు రావడానికి. ఒక అడుగు వేస్తున్నాడు, బట్ ఆ వరదలో కూరుకుపోతున్న ఆ బురద కూడా
ఆ వరద బురద ఎంత లోతుగా ఉందో కూడా మనకి కనిపిస్తుంది. అడుగు తీసి అడుగు వేయలేని సిచ్యువేషన్ అక్కడ మనకి కనిపిస్తోంది. ప్రాణాలను కాపాడుకోవడానికి బురదలో పాకుతున్న అతన్ని చూస్తేనే క్లౌడ్ బరస్ట్ ఎంత బీభత్సం సృష్టించిందో కూడా మనకి ఈరోజు అర్థమవుతుంది. అక్కడ సహాయక చర్యలు కూడా కొనసాగుతున్నాయని కూడా అధికారులు చెప్తున్నారు. ఇప్పటికే అమిత్ షా కూడా అక్కడ సీఎంతో పుష్కర్ ధామీతో కూడా మాట్లాడే ప్రయత్నం అయితే చేశారు. కేంద్రం నుంచి కూడా అన్ని సహాయక సహకారాలు అందిస్తామని కూడా చెప్తున్నారు. అక్కడైతే ప్రస్తుతానికి సహాయక చర్యలనైతే ముమ్మరం చేశారు. ఇదే నేపథ్యంలో ఆర్మీ జవాన్లు కూడా 11 మంది కొట్టుకుపోయినట్టుగా మనకి బ్రేకింగ్ న్యూస్లో సమాచారం అందుతోంది. అక్కడ కూడా క్యాంపు బేస్లో కూడా ఆర్మీ క్యాంపు బేస్లో కూడా వరద బీభత్సం సృష్టించినట్లుగా తెలుస్తోంది. అక్కడ 11 మంది వరకు కూడా జవాన్లు గల్లంతయ్యారనే సమాచారం అయితే మనకు వస్తుంది. గంగోత్రి ధామ్ వెళ్లే జాతీయ రహదారి 34 వెంబడి ఉన్న ఈ గ్రామంలో తీవ్ర విధ్వంసం సంభవించిందని కూడా చెప్పొచ్చు. అందమైన గ్రామం క్షణాల్లో సమాధి అయిపోయింది. పర్యాటకులే కాదు, ఆర్మీ బేస్ క్యాంప్ కూడా వణుకు పుట్టించే వీడియోలు ఇప్పుడు మనకి కనిపిస్తున్నాయి. ఈ క్లౌడ్ బరస్ట్ కారణంగా కీర్ గంగా నదిలో ఆకస్మిక వరదలు సంభవించి గ్రామంలోని ఇళ్లు, హోటళ్లు, హోమ్ స్టేలు, దుకాణాలు, రోడ్లన్నీ కూడా కొట్టుకుపోయిన దృశ్యాలు కనిపిస్తున్నాయి. ఆర్మీ బేస్ క్యాంప్ కూడా కొట్టుకుపోయినట్లుగా ఇక్కడ గుర్తించడం జరిగింది. ఈ క్లౌడ్ బరస్ట్ వల్ల గ్రామం అంతా కూడా ఒక్కసారిగా తుడిచిపెట్టుకుపోవడంతో 50 మందికి పైగా ఇప్పటికే గల్లంతైనట్లుగా కూడా మనకి తెలుస్తోంది. ఇప్పటి వరకు 4 మృతదేహాలనైతే అధికారులు గుర్తించినట్లుగా కూడా తెలుస్తుంది. రెస్క్యూ బృందాలు గల్లంతైన వ్యక్తుల కోసం అయితే ఆ బురదలోనే గాలింపు చర్యలైతే చేపట్టినట్లుగా కూడా మనకి సమాచారం అందుతోంది. స్థానికులు, రెస్క్యూ బృందాలు కూడా శిథిలాల కింద చిక్కుకున్న కార్మికులను కాపాడే ప్రయత్నంలో ఉన్నట్లుగా కూడా తెలుస్తోంది. ముఖ్యంగా హోటల్ నిర్మాణ స్థానంలో 8 నుంచి 9 మంది కార్మికులు గల్లంతైనట్లుగా కూడా అధికారిక లెక్కలు చెప్తున్నాయి. ధరాలి గ్రామంలో క్లౌడ్ బరస్ట్ సంభవించిన తర్వాత సుమారు 3 గంటల తర్వాత సుక్కీ టాప్ ప్రాంతంలో హర్సిల్లోని ఆర్మీ క్యాంపు సమీపంలో క్లౌడ్ బరస్ట్ జరిగినట్లుగా కూడా మనకి సమాచారం అందుతోంది. ఈ రెండో క్లౌడ్ బరస్ట్ కారణంగా ఆర్మీ క్యాంపు సమీపంలో భూమి కొట్టుకుపోవడం, బురద ప్రవాహం సంభవించింది. హర్సిల్లోని లోయర్ ప్రాంతంలో ఉన్న ఆర్మీ క్యాంపు నుంచి 8 నుంచి 10 మంది సైనికులు గల్లంతైనట్లుగా సమాచారం ఇప్పుడే బ్రేకింగ్ న్యూస్లో సమాచారం అందుతోంది. కానీ ఖచ్చితమైన సంఖ్య లేదా వారి స్థితిపై అధికారిక ధృవీకరణ అయితే కాలేదు. ఈ గల్లంతైన సైనికుల కోసం రెస్క్యూ కార్యకలాపాలు అయితే కొనసాగుతున్నట్లుగా కూడా మనకి సమాచారం అందుతోంది. ధరాలి గ్రామం గంగోత్రి ధామ్కు వెళ్లే మార్గంలో హర్సిల్ నుంచి 4 కిలోమీటర్ల దూరంలో భాగీరథి నది సమీపంలో ఉంది. ఇది గంగోత్రి యాత్ర ప్రధాన స్టాప్ ఓవర్గా ఉంటుంది. ఈ క్లౌడ్ బరస్ట్ కారణంగా కీర్ గంగా నదిలో కూడా ఆకస్మిక వరదలు సంభవించాయి. ఇవి శిథిలాలు, రాళ్లు, చెట్ల కొమ్మలతో కూడిన భారీ నీటి ప్రవాహంగా గ్రామంలోకి దూసుకొచ్చాయి. ధరాలి గ్రామంలోని స్థానిక మార్కెట్, 20 నుంచి 25 హోటళ్లు మరియు హోమ్ స్టేలు పూర్తిగా ధ్వంసమయ్యాయి. గంగోత్రి ధామ్కు రోడ్డు కనెక్టివిటీ పూర్తిగా నిలిచిపోయిందని కూడా చెప్పుకోవచ్చు. ఈ ఘటన 2021లో చమోలి జిల్లాలో జరిగిన విపత్తును ఒక్కసారిగా కూడా ఇక్కడ గుర్తు చేసిందని చెప్పుకోవాలి. ఇందులో 200 మందికి పైగా మరణించారు. ధరాలి క్లౌడ్ బరస్ట్ జరిగిన 3 గంటల తర్వాత సుమారు 16 కిలోమీటర్ల దూరంలో ఉన్న సుక్కీ ప్రాంతంలో మరో క్లౌడ్ బరస్ట్ నమోదైనట్లుగా కూడా మనకైతే సమాచారం అందుతోంది. అక్కడైతే సహాయక చర్యలు ముమ్మరంగా కొనసాగుతున్నట్లుగా కూడా తెలుస్తుంది. చాలా మంది కూడా శిథిలాల కింద ఉంటారు అని కూడా అధికారులు చెప్తున్నారు. అక్కడ కూడా సహాయక చర్యలు ముమ్మరం చేశామని కూడా చెప్తున్నారు. ఒక పక్క అమిత్ షా కూడా మీకు సపోర్ట్గా ఉంటాము, ఏ విధంగా కావాలన్నా కూడా కేంద్రం నుంచి సహాయం అందిస్తామని చెప్పి కూడా సీఎం పుష్కర్ ధామీతో అయితే మాట్లాడడం జరిగింది. త్వరితగతినైతే అక్కడ సహాయక చర్యలు కొనసాగించి ప్రాణాపాయ స్థితిలో ఉన్న వాళ్ళని కూడా వెలుగుదీసే ప్రయత్నాలు అయితే అక్కడ జరుగుతున్నాయి. బట్ అక్కడ మనం చూడొచ్చు విజువల్ ఏ విధంగా కనిపిస్తున్నాయి. చాలా వరకు కూడా ఆ గ్రామం అంతా బురదలో కూరుకుపోయిన పరిస్థితులే మనకు అక్కడ కనిపిస్తున్నాయి. ప్రాణాలు కాపాడుకోవడానికి ఆ వ్యక్తి పడుతున్న బాధలు కూడా మనకి కనిపిస్తున్నాయి. ఉత్తరకాశీలోని క్లౌడ్ బరస్ట్ సృష్టించిన బీభత్స దృశ్యాలు అయితే ఇప్పుడు భయాందోళన కలిగించేలా ఉన్నాయి. మెరుపు దాడిలో వచ్చిన వరదల్లో 60 మందికి పైగా ఇప్పటికే కొట్టుకుపోయారు. వరదను చూసి ప్రాణభయంతో చాలా మంది కూడా అక్కడ పరుగులు పెడుతున్నారు. కాపాడాలంటూ కూడా ఒక పక్కన ఆర్తనాదాలు చేశారు. కానీ అప్పటికే క్షణాల్లో ముంచేసిన వరద వారిని జలసమాధి కూడా చేసిందని ఇక్కడ మనం చెప్పుకోవాలి. ఇక్కడ అదే సమయంలో ధరాలి గ్రామ ప్రాంతంలో ఉన్న హార్సిల్ ఆర్మీ బేస్ క్యాంప్ కు కొట్టుకుపోయినట్లుగా కూడా తెలుస్తోంది. దీంట్లో
11 మంది జవాన్లు కూడా గల్లంతైనట్లుగా మనకైతే సమాచారం అందుతోంది. ప్రస్తుతానికి అక్కడ సహాయక చర్యలు అయితే కొనసాగుతున్నాయి. కొంతమంది పూజలకు కూడా వెళ్లారని చెప్తున్నారు. ఆ పూజలకు వెళ్లిన వాళ్లే కొంతమంది ప్రాణాలతో బయటపడినట్లుగా తెలుస్తుంది. అదేవిధంగా ముందే కొంతమంది అధికారులు ఆ గ్రామంలో ఉన్న వాళ్ళకైతే అలర్ట్స్ జారీ చేసినట్లుగా కూడా తెలుస్తోంది. వాళ్ళని కూడా కాపాడే ప్రయత్నం చేశారు. కొద్దిమంది అయితే ఆ గ్రామం విడిచి వెళ్లారు. ఇంకా కొంతమంది ఆ గ్రామంలో ఉండడం వల్ల ఆ క్లౌడ్ బరస్ట్ కారణంగా కొంతమంది ప్రాణాలను అరచేతిలో పెట్టుకొని పరుగులు తీస్తూ ఉండగా కూడా ఒక్కసారిగా కూడా ఎగువ నుంచి వరద వాళ్ళని చుట్టుముట్టినట్లుగా కూడా మనకి విజువల్లో క్లియర్ గా కనిపిస్తుంది. ఇంకో పక్క మనం చూస్తే ఒక విజువల్ అయితే మనకు క్లియర్ గా కనిపిస్తుంది. ఎగువ నుంచి వస్తున్న ఆ వరద కూడా మనకి ఒక సైడ్ నుంచి అయితే ఆ ల్యాండ్స్కేప్ అవ్వడం వల్ల ఒక్క సైడ్ ఉన్న హౌసెస్ అన్ని కూడా అవన్నీ కూడా లోతట్టు ప్రాంతాల్లో కనిపించడం వల్ల ఒక్కసారిగా కూడా వరద వాటిని కొట్టుకొని వచ్చిన పరిస్థితులు అయితే మనకు కనిపిస్తున్నాయి. ఒక పక్క అలాగే కూడా బురదలో కూరుకుపోయిన ఇళ్లు కూడా మనకి కనిపిస్తున్నాయి. టోటల్ గా ఆ గ్రామం బురదతోనే నిండిపోయినట్టుగా కూడా మనకి విజువల్స్ లో అయితే క్లియర్ గా చాలా స్పష్టంగా కనిపిస్తోంది. ఇక ఇదిలా ఉంటే క్లౌడ్ బరస్ట్ తో సంభవించిన జల ప్రళయం దేశాన్ని కలిచివేస్తుందని కూడా చెప్పుకోవాలి. ధరాలి గ్రామం వరద నీటిలో మునిగిపోయి వందలాది ఇళ్లు పూర్తిగా ధ్వంసం అయిపోయాయి. ఎటు చూసినా జల ప్రళయం కనిపిస్తోంది. వరదల కారణంగా ఇప్పటికే 4 మృతి చెందగా 60 మందికి పైగా ఇప్పటికే గల్లంతయ్యారు. కాగా లోతైన బురదలో చిక్కుకున్న ఓ వ్యక్తి బయటకు రావడానికి ప్రయత్నిస్తున్న వీడియో కూడా ప్రస్తుతం నెట్టింట వైరల్ గా మారాయని చెప్పుకోవచ్చు. ప్రాణాలను కాపాడుకోవడానికి బురదలో పాకుతున్న అతన్ని చూస్తూనే క్లౌడ్ బరస్ట్ ఎంత బీభత్సం ఉత్తర కాశీలో సృష్టించిందో కూడా మనకి ఈ విజువల్ చూస్తే అర్థమవుతుంది. ప్రస్తుతం అక్కడ సహాయక చర్యలను అయితే అధికారులు ముమ్మరం చేసినట్లుగా కూడా మనకి సమాచారం అందుతోంది. थोड़ा का अच्छा नहीं गया भागो बहुत मरी लो Aditya Degree Colleges, leading companies లో 10,000 plus placements with 13.5 lakhs highest package.